Hello guys, welcome back to my channel. ఈరోజు మనం తలకాడు మంక గగనచుక్కి బరచుక్కి వాటర్ ఫాల్స్ వెళ్తాం. చిన్న హోటల్ ఉంది, బ్రేక్ఫాస్ట్ చేసుకుని అక్కడి నుంచి జర్నీ కంటిన్యూ చేద్దాం. ఓకే, అలా చూడండి, పచ్చగా కనపడుతుందరా, అది వరి పంట. వరి పండిస్తున్నారు. ఆకాశాన్ని అంటే చెట్లు, చుట్టూ పచ్చనైన పంట పొలాలు, అందమైన ప్రకృతి, చూసేదానికి రెండు కళ్ళు చాలవండి. సూపర్గా ఉంది ప్లేస్ మాత్రం. ఇప్పుడు మనం తలకాడు నుంచి కావేరీ రివర్కి వచ్చాము. ఇట్లా స్ట్రైట్గా వెళ్తామనుకో కావేరీ రివర్. ఇక్కడంతా వరి పంట ఎక్కువ పండిస్తున్నారు. ఎక్కడ చూసినా వరి పంట కనబడుస్తుంది. కావేరీ నది దగ్గరికి రీచ్ అయిపోయినామండి. ఇక్కడ టికెట్ తీసుకుని పార్కింగ్కి వెళ్దారు. ఫైనల్లీ మనం కావేరీ నది దగ్గర రీచ్ అయ్యాం. అదిగో చూడండి, అదే కావేరీ రివర్. ఇది చూసేదానికి ఒక చిన్న ఎడారి మాడ ఉంది. బ్రిడ్జ్ కన్స్ట్రక్ట్ చేసేలాగుందండి ఈ పిల్లర్స్ అంతా పెట్టిన చూస్తుంటే. మైసూర్ నుంచి ఇక్కడికి 45 కిలోమీటర్స్ ట్రావెలింగ్. మాకు బెంగళూరు నుంచి ఇక్కడికి వచ్చి 133 కిలోమీటర్స్ ట్రావెలింగ్. నదిలో దిగే వాళ్ళకి, స్విమ్ చేసే వాళ్ళకి అక్కడ బోర్డు వచ్చిందరా, అది వార్నింగ్ బోర్డ్. దానికన్నా ముందు పోతామనుకో వాటర్ ఫ్లో జాస్తి అవుతుంది. ఇక్కడ ఏమంటే సుడి కూడా వస్తుంది. ఆ వాటర్ ఫ్లో జాస్తి వచ్చినప్పుడు మనకు తెలిసేలేదు వాటర్ ఫ్లో వచ్చేది. సో డేంజర్ ప్లేస్ అది. వార్నింగ్ బోర్డ్స్ చాలా ఉన్నాయి. అక్కడ వాటర్ లోపల కూడా పెట్టినారు, ఇక్కడ బయట కూడా పెట్టినారు. సో స్విమ్మింగ్ అవర్స్ వచ్చి మార్నింగ్ 9 to 6. అయితే ఎందుకంటే ఆ టైమింగ్ 6 o'clock వరకు పెట్టినదంటే
నైట్ టైం డ్యామ్ గేట్స్ ఓపెన్ చేస్తారు కదా, సో అది మార్నింగ్ వరకు ఫ్లో ఉంటుంది, బట్ క్లోజ్ చేసేది ఎర్లీ మార్నింగ్ క్లోజ్ చేసేస్తారు. ఆ వాటర్ ఫ్లో అయినా కూడా ఇంకా వస్తూనే ఉంటుంది. మీరు అది చూస్తూ ఉండొచ్చు, ఒక్కొక్కసారి వాటర్ ఫ్లో జాస్తి కూడా అవుతుంది. ఇక్కడ నీళ్ళు కూడా చాలా తయాటుగా కూడా కనబడుతుంది కింద మనకు నీట్గా. ఇప్పుడు చూడండి, నా పాదాల వరకు నీళ్ళు ఉంది, సడన్గా లోతు వచ్చేసింది చూడండి. అదొక కనపడుస్తుంది ఆ బోటు. మనకి స్టార్టింగ్ నేను వీడియోలో చూపించినప్పుడు బోట్ కనపడుతుంది కదా, దాన్ని తెప్ప అంటారు. ఆ బోట్లో మనకి చుట్టూరు కావేరీ వాటర్లో రౌండ్ చేపిస్తారనమాట. ఒక బోట్లో 4 మెంబర్స్ వరకు కూర్చోవచ్చు. పర్ హెడ్ 50 రూపీస్ ఛార్జ్ చేస్తారు. బోటింగ్ వెళ్ళాలనుకున్నాము కానీ వెళ్ళలేకపోయాము, టైం అడ్జస్ట్ అవ్వలేదు. యాక్చువల్లీ గగనచుక్కి బరచుక్కి వాటర్ఫాల్కి వెళ్ళాలి. ఇక్కడి నుంచి బయలుదేరాము. ఇది కూడా కావేరీ నదే. మంచి వ్యూ పాయింట్, బ్రిడ్జ్ పైన చూసేదానికి చాలా బాగుంది చూడండి. వాటర్ఫాల్ గేట్ దగ్గరికి వచ్చాము. ఇక్కడ ముందర టికెట్స్ కలెక్ట్ చేసుకునేసి వెహికల్ పార్క్ చేసుకుని వెళ్దారు. మనం కార్ పార్క్ చేసుకునేసి ముందర వాటర్ ఫాల్ చూసేదానికి పదారు. ఫైనల్లీ మనము బరాచుక్కి వాటర్ ఫాల్స్ దగ్గరికి వచ్చేసాము. అదిగో చూడండి, ఫాల్స్ కనపడుస్తుందిరా. ఇది వచ్చి చామరాజనగర్ డిస్టిక్లో లొకేట్ అయింది ఈ వాటర్ ఫాల్స్. ఏషియాలోనే ఫస్ట్ కరెంట్ ఉత్పత్తి చేసిన జాగా ఇది.
ఇది వచ్చి ఫస్ట్ వ్యూ. ఇక్కడ ఏం మనం పే చేయక్కర్లేదు, న్యాచురల్గా చూసేసి రావచ్చు. కిందికి వెళ్ళడానికి టికెట్స్ కొనాలి మనము. ఒక టికెట్ వచ్చి 5 రూపీస్. ఇక్కడ టికెట్ కలెక్ట్ చేసుకొని ముందర వ్యూ పాయింట్స్ ఉన్నాయి, అది చూసుకొని వెళ్దారు. ఇక్కడ డౌన్ స్టెప్స్ దిగాలి సెకండ్ వ్యూకి. మనం ఒక 20 to 25 స్టెప్స్ కిందకి వచ్చామండి. ఇప్పుడు ఇది వచ్చి సెకండ్ వ్యూ పాయింట్. ఇక్కడ ఎప్పుడు వచ్చినా అంటే వర్షాకాలమైనా ఎండాకాలమైనా ఇక్కడ వరకు ఈ వ్యూ పాయింట్ వరకు అలా ఉంటుంది. ఇంకా నెక్స్ట్ వచ్చి థర్డ్ వ్యూ పాయింట్. దాన్ని చూస్తున్నారు దగ్గర అది లాక్ చేసేసారు, ఇంక కిందకి వెళ్ళేట్లేదు. సమ్మర్ టైంలో ఇంకా ఈ గేట్ ఓపెన్ చేస్తారు, కిందికి వెళ్ళచ్చు. ఇప్పుడు రైనీ సీజన్ ధర, సో దానివల్ల మనకి థర్డ్ వ్యూ పాయింట్ లాస్ట్ పెట్టింది. ఈ బరచుక్కి వాటర్ ఫాల్స్ వచ్చి శివనసముద్రానికి కలుసుకుంటుంది. థ్యాంక్ యూ ఫర్ వాచింగ్. ఈ వీడియో మీకు నచ్చింది అనుకుంటా. లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేయండి, మా ఛానల్ సపోర్ట్ చేయండి.